아, 못 찍었어. 한 번도 안 나와. 대책이 왜 이렇게 길었어? 네요. 막내 귀여운 실수 덕에 분위기가 좀 편해졌다죠? 자, 지금은 소녀시 머리가 코가 너무 간지러워. 머리가 너무 한절기면 감기 조심하세요. Make me love you. 그런 거예요. 제가 햇빛 알레르기가 있어요. 유혹에 이끌려 어느새 달콤한 향기 우리까지 혼내가지고. 멀리 좀 더 멀리 하늘 높이 날 저기 하얀 별이 되어 날아가. Make me kiss you. 어릴 때부터 갈 때. 진짜? 나랑 맞지? 되게 귀엽게 한다. 아까도 느꼈지만. 뭐야? 한번 봐봐. 더 작품색 봐가지고. 어? 그거는 안 한다. 마누로는 아닌 것 같아요. 그래서 뭔가 장옆집이 범인일 수도 있겠다는 힘이 많이 실렸죠. 그래, 너 나중에 만나자. 어? 나랑 누가? 왜 저래? 그리고 나서 얘한테 전화한 거지, 박사한테. 너 나중에 만나자. 어? 나랑 누가? 왜 저래? 네가 이거 갖다. 하시는 박은복 씨. 박은복 씨 있나요? 계시나요? 경기도 광명시 도신 박은복 씨. Make me love you. Make me love you. 참고나 어마어마한 거 써놨어. Make me 어둠 속에 내린 이 그림자 더 외로워한 시간들 속에는 조심스레 내민 눈앞에 손 잡지 못하고 망설여왔지만 이미 떨린 마음이 자꾸 겁이 나. 그러다 또 가엔 우리 고요 그대와 같이 걷던 곳 그대와 같이 걷던 곳 모든 게 너 And make me love you Make me kiss you Make me kiss you Make me touch you Make me touch you Make me want you Make me want you Kiss you to touch you want you Make me love you Make me love Make me love you Make me love you Make me love you Make me love you